জ্যোতি বৈশ্য আপোনালোকক স্বাগতম জনাইছো। এটা ডাঙৰ খবৰ লৈ অহাৰ চেষ্টা কৰিছো। আজি লোকসভাৰ মজিয়াত কিছু সময়ৰ আগতে তিনিখনকৈ আইন এক প্ৰকাৰৰ গৃহীত হৈছে আৰু তিনিখন আইন অহাৰ লগে লগে দেশত যি অপৰাধজনিত ঘটনাক লৈ যি আইন আছিলে তাৰ ক্ষেত্ৰত এতিয়া যথেষ্ট সাল সলনি হোৱা পৰিলক্ষিত হৈছে। কি কি সাল সলনি হৈছে তাৰ কথা দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে লোকসভাৰ মজিয়াত বৰ্ণনা কৰিছে। টাইমেড বিগ ব্ৰেকিং নিউজ, এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, কিয়নো লোকসভাৰ মজিয়াত গৃহীত হৈছে দেশত তিনিখনকৈ নতুন আইন। অপরাধজনিত ঘটনা বা গোচরক লৈ তিনিখন আইন, ভারতীয় ন্যায় সংহতি, ভারতীয় নাগরিক সুরক্ষা সংহতি আর ভারতীয় সাক্ষ্য আইন আজি লোকসভার মজিয়াত গৃহীত হৈছে। এই নতুন আইন অনুসৰি গণহত্যা বা মদ লিঞ্চিংত জড়িত ব্যক্তিক ফাঁসি দিয়া হব। নতুন আইনত রাজদ্রোহৰ যি ধারা 124A সেয়া সম্পূর্ণরূপে সমাপ্ত করা হৈছে। রাজদ্রোহ এতিয়াৰ পৰা নাথাকে, তার পরিবর্তে দেশদ্রোহে থাকিব। অর্থাৎ সরকারক সমালোচনা করলে রাজদ্রোহ লগাব নোৱাৰিব, কিন্তু দেশৰ লগত যদি কোনোবাই কটু মন্তব্য করে তেতিয়া দেশদ্রোহৰ আইন লাগিব। নতুন আইন অনুসৰি আৰক্ষীয়ে গ্রেপ্তার করা ব্যক্তিৰ তথ্য পৰিয়ালক দিব লাগিব। কোনো ব্যক্তিক যদি আৰক্ষীয়ে গ্রেপ্তার করে তার তথ্য আৰক্ষীয়ে থানাত রাখিব লাগিব, এগৰাকী বিষয়া ইয়াৰ তথ্য রাখিব লাগিব আৰু পৰিয়ালক জনাব লাগিব। কোনো এটা গোচৰত 90টা দিনৰ ভিতৰত কি হল সেয়া নতুন আইন অনুসৰি জনাব লাগিব। তার তথ্য 90 দিনের ভিতর আরক্ষীয় কি করলে সকলো তথ্য সেই ব্যক্তিগুলিক দিব লাগিব। হিট এন্ড রানর গোচরত নতুন আইন অনুসরি 10 বছৰৰ কারাদণ্ড নির্ধারণ করা হয়েছে। এই নতুন আইনত কেবাটাও ধারা আনা হয়েছে। শিশুরীর সঙ্গে কোনোবাই যদি কুকর্ম করে, ধর্ষণ করে, যাবজ্জীবন কারাদণ্ডে এতিয়ারপরা দণ্ডিত হব। ইফালে সন্ত্রাসবাদক লৈ দেশত এতিয়া কঠোর আইন আহি পৰিছে। সন্ত্রাসবাদক লৈ দেশত এতিয়া কঠোর আইন আহিছে। মানব অধিকারের নামত সন্ত্রাসবাদক এতিয়ারপরা কোনেও নিরাপত্তা দিব নোৱাৰিব। অমিত শ্বাহে স্পষ্টভাবে কৈছে সন্ত্রাসবাদক লৈ কোনো কম্প্রমাইজ নহব। ইয়াৰ উপৰিও আন কেইবাটাও নিয়ম আহিছে। নতুন আইন আজি লোকসভাত এক প্ৰকাৰে বিধেয়কখন গৃহীত হৈছে, ইয়াৰ পিছত ৰাজ্যসভালৈ যাব, আইন হোৱাটো প্ৰায় সুনিশ্চিত হৈ পৰিছে। তিনিখনকৈ নতুন আইন অনা হৈছে, ভাৰতীয় ন্যায় সংহতি, নাগৰিক সুৰক্ষা সংহতি আৰু ভাৰতীয় যি সাক্ষ্য আইন সেয়া লোকসভাৰ মজিয়াত গৃহীত হৈছে, য'ত কেইবাটাও নতুন নিয়ম আনিছে। মব লিঞ্চিং বা গণহত্যাত জড়িত ব্যক্তিক এতিয়া ফাঁচি দিয়া হ'ব। এই নতুন আইন অনুসৰি কঠোৰ আইন অনা হৈছে। ৰাজদ্রোহ সম্পূৰ্ণৰূপে সমাপ্ত কৰা হৈছে। ৰাজদ্রোহ বুলি শব্দ বা আইন নাথাকিব, কিন্তু ৰাজদ্রোহৰ পৰিৱৰ্তে দেশদ্রোহ থাকিব। অৰ্থাৎ চৰকাৰক সমালোচনা কৰিলে, নেতাক সমালোচনা কৰিলে ৰাজদ্রোহ লগাব নোৱাৰে, কিন্তু দেশক লৈ যদি কোনোবাই বেয়া কথা কয়, কটু মন্তব্য করে, দেশদ্রোহ লাগিব। নতুন আইন অনুসৰি আৰক্ষীয়ে কোনো ব্যক্তিক গ্রেপ্তার করলে আৰক্ষী জবাবদিহি হব। তেওঁ গ্রেপ্তার করার তথ্য ব্যক্তিগুলো দিব লাগিব, পরিয়ালকো জনাব লাগিব, এগৰাকী আৰক্ষী বিষয়া প্রতিখন থানার এই তথ্য রাখিব লাগিব। কোনো গোচরত 90টা দিনের এগৰাকী ব্যক্তিক গ্রেপ্তার করার পিছত কি কি হয়েছে তার তথ্য আৰক্ষীয়ে সেই ব্যক্তিজনক দিয়াটো এতিয়ারেপরা বাধ্যতামূলক হব। হিট এন্ড রানর গোচরত এই নতুন আইন অনুসরি এতিয়ারপরা 10 বছৰৰ কারাদণ্ড পর্যন্ত শাস্তির ব্যবস্থা আছে। কিশোরীর সঙ্গে যখন ধর্ষণের দরে জঘন্য ঘটনা জড়িত এই নতুন আইন অনুসরি যাবজ্জীবন কারাদণ্ডে দণ্ডিত করা হব। সন্ত্রাসবাদক লৈ দেশত কঠোর আইন অনা হয়েছে। সন্ত্রাসবাদক কোনেও এতিয়ারপরা সুরক্ষা দিব নোৱাৰিব। মানব অধিকারের নামত সন্ত্রাসবাদীক কোনেও এতিয়া প্রশ্রয় দিব নোৱাৰিব, তার বাবেও কঠোর আইন লৈ অহা হৈছে। ইয়াৰ উপৰিও আন কেইবাটাও নিয়ম আছে। আমাৰ লগত দেশৰ গৃহমন্ত্রী অমিত শ্বাহৰ মন্তব্য আছে, সেই মন্তব্য আমি আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছো। ইতনে সালো কে বাদ 1 লাখ সে জ্যাদা লোক আতঙ্কবাদ কি বলি পর চড়নে কে বাদ 75 সাল কে বাদ পহলি বার অপরাধিক ন্যায় কানুনো মে জগহ দেনে কা কাম নরেন্দ্র মোদি সরকার। হমারা ওয়াদা থা মাননীয় ইস দেশ কি জনতা কো কি হম আতঙ্কবাদ কে খিলাফ জিরো টলারেন্স কি নীতি রখেঙ্গে। আর আতঙ্কবাদ কি ব্যাখ্যা হি নেই, কুছ সাংসদো নে মে বাদ মে জবাব দেতা হুঁ, কাহা কি ইউএপিএ মে হ্যায়, মগর জহাঁ উনকে প্রভাব বালী সরকারে থি বহাঁ ইউএপিএ কো লগাতে নাই থে, আতঙ্কবাদী কৃত্য করকর সাদে গুনা কি সজা মে নিকল জাতে থে। অব হমনে এ মূল কানুন কে অন্দর হি আতঙ্কবাদ কা জিক্র করকর এসে লোগো কো জেল কে বাহার আনে কা রাস্তা লগভগ লগভগ অসম্ভব কর দিয়া। মুঝে মালুম হে কুছ লোগো কো বড়ি তকলিফ হুই, বতায়া ভি হে, মানে ভাষণ পড়ে হে, মুঝে তো আশ্চর্য হো রা হ্যায়। ইস দেশ কে কানুন মে আতঙ্কবাদ কো রোকনে কি ধারা হে অর ইস সম্মানীয় সদন কা কোই ব্যক্তি উসকো মানব অধিকার কে নাম সে বিরোধ করে,
आतंकवाद ही मानव अधिकार का सबसे बड़ा हनन करता है, जो आतंकवाद फैलाता है, आतंकवादी कृत्य करता है, जिसका जो विक्टिम होता है, इसके मानव का अधिकार का हनन आतंकवादी कृत्य करने वाला व्यक्ति करता है और उसको कठोर से कठोर सजा मिलती है। और मैं तो आश्चर्यचकित, मैं यहां बैठा होता तो टोकता भी, रोकता भी, प्रयास भी करता कि इसको सदन के रिकॉर्ड का हिस्सा न बनने दिया। आप एक्सपोज हो रहे हो, मगर मैं था नहीं, मैंने पढ़ा, इसका बचाव करते हैं। किस जमाने में जी रहे? अंग्रेजों का शासन नहीं है, कांग्रेस का शासन नहीं है, ये भारतीय जनता पार्टी और नरेंद्र मोदी का शासन है। यहां पर आतंकवाद को बचाने की कोई दलीलें काम में नहीं ली जाएगी, परंतु इसके दुरुपयोग न हो इसके लिए इसकी व्याख्या भी हमने बड़ी स्पष्ट की है। मान्यवर, इसकी व्याख्या की है, क्या की है? जो कोई भारत की एकता, अखंडता, संप्रभुता, सुरक्षा और आर्थिक सुरक्षा की प्रभुता को खतरे में डालता है और किसी भी वर्ग में आतंक फैलाने का प्रयास करता है आइधर और साइड से, उसको आतंकवादी घटना कहा जाएगा। उसका विवरण दिया है, डायनामाइट, विस्फोटक पदार्थ, जहरीले गैस, न्यूक्लियर का उपयोग, ऐसी घटनाओं में जब कोई भी मृत्यु होती है तो यह घटना करने वाला आतंकवादी कृत्य में लिप्त माना जाएगा। अब इसमें कहां दुरुपयोग की गुंजाइश है? मगर मन में एक भय पड़ा है मान्यवर, वो भय से ये विरोध जन्म लेता है, और मैं तो मानता हूं ये भय तो रहना ही चाहिए, रहना ही चाहिए, रहना ही। जो आतंकवादी कृत्य करते हैं उनके प्रति कोई दया भाव नहीं होना चाहिए, कठोर से कठोर इनके लिए कानून का प्रावधान होना चाहिए। और ये नरेंद्र मोदी सरकार का उचित ही निर्णय है कि आतंकवाद के लिए ये कानून में हमने जगह दी है, कई सारे मामलों में तय की है, जैसे इस देश की अदालतों में हेबियस ढेर सारी होती है, परिवारजन जाते हैं, हमारे सगा संबंधी कहाँ है हमें मालूम ही नहीं है, पुलिस कहती है हमारे पास नहीं है। अब तय कर दिया है गिरफ्तार व्यक्तियों की सूचना अनिवार्य रूप से हर पुलिस स्टेशन पर रखनी पड़ेगी और एक पुलिस अधिकारी को इसके लिए जिम्मेदार करना पड़ेगा। मान्यवर, इस तरह से मैं आगे बाद में बताऊंगा, परंतु ढेर सारी चीजों को हमने पुलिस की अकाउंटेबिलिटी फिक्स करने का भी इस कानून के माध्यम से